యాస్టకి వస్తుందా దా ముంగట బాగుంటుందా బట్ అలసిపోయినాం మస్తు ఇక్కడ ఒక 2 minutes కూర్చున్నామని హైట్ పాయింట్ మీద కూర్చున్నాం ఇంక వెళ్ళిపోవడమే. హాయ్ ఫ్రెండ్స్, గుడ్ మార్నింగ్. డే 2 ఇన్ గాయత్రి అండ్ చిన్నపల్లి వాటర్ ఫాల్స్ రైడ్. రాత్రి అయితే 6:30 అయింది ఫ్రెండ్ వాళ్ళ ఇంటికి వచ్చేసరికి. ఇప్పుడే లేచినాం, ఇంకా లేట్ చేయకుండా రైడ్ స్టార్ట్ చేయాలా. ఇప్పటికీ ఆల్మోస్ట్ లేట్ అయింది, అంటే మరి లేట్ ఏం కాలేదు, లేట్ అయింది. ఇప్పుడు స్టార్ట్ అయిపోదాం. ఇంకేదైనా అని బైక్ పైన మాట్లాడుకుందాం. బాయ్ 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 నడరా. చలో రైట్, మొత్తానికైతే స్టార్ట్ అయిపోదాం. నాతో పాటు మా ఫ్రెండ్ వాళ్ళ తమ్ముడు వస్తున్నాడు, చూస్తాడంట వాడు గాయత్రి వాటర్ ఫాల్. ఇంకా స్టార్ట్ అయిపోదాం, లేట్ అయిపోయింది ఇప్పటికే. కూర్చున్నావారా? స్టార్ట్ అయితే అయిపోయినాం. ఇంకా ఇక్కడ నుంచి కరెక్ట్ 25 kilometers మనకు హైవే వస్తుంది. సోన్ దగ్గర గోదావరి బ్రిడ్జ్ అక్కడ హైవే టచ్ అయిపోతుంది మనకు. ఇంకా అక్కడ నుంచి డైరెక్ట్ హైవే టు హైవే గాయత్రి వాటర్ ఫాల్ వరకు. గాయత్రి వాటర్ ఫాల్కి ఒక 20 kilometers దూరంలో మనకు హైవే ఎండ్ అయిపోతుంది. మళ్ళీ అక్కడ వరకు అయితే హైవే టెన్షన్ లేదు, మళ్ళీ NH44. చలో వచ్చేసినాం హైవేకి. అయితే ముందర కనిపిస్తుంది హైదరాబాద్ నాగ్పూర్ హైవే. అక్కడెక్కడ అప్పుడు ఆర్మూర్ నుంచి వెళ్ళిపోయినాం హైవే నుంచి. ఇప్పుడు ఎక్కడ చాకిర్యాల దగ్గర కలిసినాం. ఇక్కడ ముంగట యూటర్న్ తీసుకోవాలా, యూటర్న్ తీసుకొని డైరెక్ట్ గాయత్రి వాటర్ ఫాల్. చలో రైట్. ఇక్కడ ముందు గోదావరి నది వస్తుంది, ఇదే గోదావరి నది మీకు కనిపిస్తుంది వచ్చు. ఇదే గోదావరి బ్రిడ్జ్, ఇదే గోదావరి నది. చూడండి కనిపిస్తుంది వచ్చు. బ్రిడ్జ్ అయితే ఏం లేకుండా 1 kilometer వరకు ఉన్నది. ఓకే ఎస్, 5వ టోల్ ప్లాజా గాయత్రి వాటర్ ఫాల్ రైడ్ హైదరాబాద్ టు గాయత్రి వాటర్ ఫాల్. 5వ టోల్ ప్లాజా, చివరి టోల్ ప్లాజా ఇదైతే. రైట్,
ఈ వీడియో ఫస్ట్ టైం చూస్తున్న వాళ్ళైతే దీని మీద డే 1 వ్లాగ్ ఉంటుంది. డే 1 వ్లాగ్ చూసిన తర్వాత డే 2 వ్లాగ్ చూడండి. అయితే మీకు ఎవ్రీథింగ్ అర్థమైపోతుంది. రైట్, చివరి టోల్ ప్లాజా అయితే అయిపోయింది. ఇప్పుడు ఇంకానే లెఫ్ట్ తీసుకోవాలి. కుంటల వాటర్ ఫాల్ రోడ్డు ఈ రైట్ నుంచి వెళ్ళిపోతుంది. మనం ఈ రైట్ వెళ్ళిపోవాలా. యాక్చువల్గా కానీ ఇక్కడ డౌన్ నుంచి లెఫ్ట్ తీసుకొని వెళ్ళిపోవాలా రోడ్ నుంచి. కుంటల వాటర్ ఫాల్కి అయితే మెయిన్ రోడ్ అయితే ఇదే. ఈ రోడ్ కాకుండా ఇంకో రోడ్ లేదు ఇంకా అసలుకే. ఇదే రోడ్డు. ఇదే రోడ్లో మనం ఇప్పుడు ఒక 12 కిలోమీటర్స్ మనం ట్రావెల్ చేయాలి ఈ రోడ్ మీద. మనకు 12 కిలోమీటర్స్ ఘాట్స్ వస్తాయి. ఘాట్స్ దిగంగానే ఆ విలేజ్ ఉంటుంది, కుంటల విలేజ్. ఆ విలేజ్ నుంచి లెఫ్ట్ తీసుకొని విలేజ్లో నుంచి వెళ్ళిపోవాలా. ఆ నుంచి ఒక 3 కిలోమీటర్స్ వెళ్ళిపోతే మనకు వచ్చేస్తుంది గాయత్రి వాటర్ ఫాల్. ఏది పార్కింగ్, బైక్ పార్క్ చేసి వాక్ చేయడానికి వెళ్ళే రోడ్. రైట్ ఫ్రెండ్స్, ఇదైతే పాత్వే. మన బైక్ అయితే ఆడ ఆపేసినాం. కనిపిస్తుంది వచ్చాడు. బైక్ అయితే ఆడ ఆపేసినాం. ఈ నుంచి బైక్ రాదు. ఈ నుంచి మనం నడుచుకుంటూ వెళ్ళాలా. ఈ నుంచే మనకు పొలాలలో నడిచేది ఉంటుంది, ఫారెస్ట్ ట్రెక్కింగ్ ఉంటుంది. ఆ తర్వాత మళ్ళీ ఒక వాగు దిగితే కింద మనము గాయత్రి వాటర్ ఫాల్ రీచ్ అవుతాం. సో నాతో పాటు రండి. ఈ రోడ్ ఎట్లుందా అంటే ఈ విధంగా ఉంది రోడ్. దీంట్లోకి వెళ్ళి నడుచుకుంటూ పోవాలా. చెప్పలేనా ట్రెక్కింగ్ ఉంటుందని. ఇంకా ట్రెక్కింగ్ ఇది కనిపిస్తుండొచ్చు. అది విలేజ్. అక్కడ నుంచి వచ్చినాం. ఇక్కడ నుంచి అయితే ఫ్రెండ్స్ పొలాలతో ఉంటుంది. ఒక ఏం లేకుండా ఒక 500 మీటర్స్ అయితే పొలాలు క్రాస్ చేసుకుంటూ పోవాలా. అక్కడ అనిపిస్తున్నాయి పొలాలు, అవే పొలాలు. ఈ మట్టితో ఉంటుంది పొలాలు. అది మట్టితో నుంచి మనం ఒక 500 మీటర్స్ వెళ్ళిపోవాలా. ఆ తర్వాత మనకు ఫారెస్ట్ ట్రెక్కింగ్ వస్తుంది. చలో. ఇక్కడ నుంచి అయితే పొలాల్లో అయితే ట్రెక్కింగ్ చేస్తే పొలాల్లో నడవడం అయితే అయిపోయింది. ఇక్కడ నుంచి ఈ ముందు నుంచి ఇంకా మొత్తం ఫారెస్ట్ ట్రెక్కింగ్ ఉంటుంది. అందులో నుంచి ఫారెస్ట్లో డౌన్ దిగి కింది దిగి అది వాటర్ ఫాల్స్ మీద కదా. టాప్ వ్యూ ఒకటి ఉంటుంది వాటర్ ఫాల్కి, డౌన్ వ్యూ ఒకటి ఉంటుంది. మీకు 2 వ్యూస్ పెడతాం. ఫస్ట్ అయితే టాప్ వ్యూ చూద్దాం, మన తర్వాత డౌన్ వ్యూకి వెళ్ళిపోదాం. మా వాడైతే అలసిపోయి ఉసిరికాయ చెట్టు కింద కూస్తున్నాడు. ఏ వెదర్ చేసి యాస్టకొస్తుందా? దా ముంగట బాగుంటుందా? ట్రెక్కింగ్ ఇప్పుడు స్టార్ట్ అయింది. ఫారెస్ట్ ట్రెక్కింగ్ ఇది. ఏ విధంగా ఉందో చూడండి. మొత్తము కొండలు. ఇంకా డౌన్ చూడండి, మీకు డౌన్ కనిపిస్తుంది. ఇంకా డౌన్ ఉంది. ఫారెస్ట్ ట్రెక్కింగ్ అంటే ఇప్పుడు ఇది డౌన్ వ్యూ చూడండి. తీసుకురా ఆ డౌన్ వ్యూ చూడండి. ఈ డౌన్లోకి వెళ్ళిపోవాలా. ఏ మాత్రం రోడ్ ఉండదు, ఏముండదు.
జారం చేసి ఫారెస్ట్ మౌంటైన్ ఒక గుట్ట నుంచి దిగేసినాం ఫస్ట్ అయితే. ఇప్పుడు ఇంకొకటి ఉంది పాత. ఇది దూరం ఎట్లున్నది ఫారెస్ట్ ఇక్కడ అనిపిస్తుంది వచ్చి బాగా వచ్చింది. ఏ బాగా మనం వాటర్ఫాల్ డౌన్ వ్యూ చూడడానికి హెల్ప్ఫుల్ ఉంటుంది. అంటే ఈ బావుల నుంచి దిగాల కిందికి. అక్కడి నుంచి అయితే అటు నుంచి దిగలేము కాబట్టి డౌన్ వ్యూ చూడాలంటే ఈ బావు ద్వారా తిరిగి దిగి చూసుకోవాలి. మొత్తానికైతే గాయత్రి వాటర్ఫాల్కి అయితే వచ్చినాం. కానీ వ్యూ పాయింట్ అయితే ఇది కాదు, ఇదొక టైప్ ఆఫ్ వ్యూ పాయింట్. ఇవో వాటర్ మనం ముందుకెళ్తే వ్యూ హై పాయింట్ ఉంటుంది. ముందుకెళ్తే చూసాం యాక్చువల్ పాయింట్ ఏదైతే హై పాయింట్ ఉందో హై వ్యూ పాయింట్ అది చూడవచ్చు. డౌన్ వ్యూ పాయింట్ మళ్ళీ మనం బ్యాక్ సైడ్ వెళ్ళి అన్ని రైట్ సైడ్ నుంచి వ్యూ పాయింట్. అనమాట. అదే ఏదైతే టాప్ వ్యూ పాయింట్ మొత్తానికి గాయత్రి వాటర్ ఫ్లో ఏం తక్కువ లేదు, మంచిగా ఉంది. ఇప్పుడైతే మనం ఆ కిందికి వెళ్ళిపోదాం ఆ పాయింట్లోకి. ఆ డౌన్ వ్యూ పాయింట్ కూడా మీకు చూపిస్తా. అయితే టాప్ వ్యూ పాయింట్ మొత్తానికైతే టాప్ వ్యూ చూసుడు అయిపోయింది. నెక్స్ట్ డౌన్ వ్యూ. అలసిపోయినాం, ఆటో కూడా వస్తలేదు, దమ్మొస్తున్నది. ఇక వ్యూ చూసుకుంటూ కూర్చున్నాం. ఈ నుంచి వాటర్ఫాల్ వ్యూ మంచిగా వస్తుంది. డౌన్ వ్యూ పోయే రూట్ అయితే ఇదే అండి. మనం అంటే దీనికి సపరేట్ రూట్ అంటే ఏం లేదు, మనకు ఏదైతే దగ్గర అనిపిస్తుందో దిగనికి కింద వాగు అంత హైట్ పాయింట్ ఉంటుంది కదా, ఏ హైట్ పాయింట్ అయితే మనకు కంఫర్టబుల్గా ఉంటుందో ఆ హైట్ పాయింట్ నుంచి అయితే మనం డౌన్ వ్యూ దిగడానికి చూసుకుంటే బెటర్ అనిపిస్తుంది. ఇక ఈ చెట్ల ముందరనే వాగు అది పోతుంది, ఆడికి వెళ్ళాలా. ఆడికి వెళ్ళి ఆ వాగుతో పాటు మనం కూడా ఆ వాటర్ ఫ్లోతో పాటు కిందికి వెళ్ళిపోతే సేమ్ అంటే ఏ విధంగా అయితే పారుతుందో అదేవిధంగా కిందికి పోతే మనకు ఆ కిందనే డౌన్ పాయింట్ దొరుకుతుంది మనకు.
మొత్తానికైతే డౌన్ వ్యూ పాయింట్ కోసం అని చెప్పేసి ఫస్ట్ ఒక వాగు ఉంటుంది చెప్పిన ఆ వాగుకి వచ్చేసినాం. ఆ హైట్ అది, ఆ హైట్ దిగేసి కిందికి వచ్చేసినాం. మనం ఈ వాగు వాటర్ ఫ్లో ఆడికెళ్తాయి. దీన్ని పట్టుకొని వెళ్ళినా కానీ మనం అక్కడ చేరుకుంటాం. వాటర్ చూసుకున్నట్టయితే ఎంత నీట్గా ఉన్నాయంటే మామూలు నీట్ లేవు. చెంటలు ఎక్కి చెంటలు వస్తున్నాయి. ఈ బండలలో మేము అప్పటి నుంచి గమనిస్తున్నాం ఏంటంటే దిగేటప్పుడు చిన్న చిన్న చేపలు ఉన్నాయి, ప్లస్ మళ్ళీ పీతలు ఉన్నాయి, చిన్న చిన్న ఉన్నాయి. ఆ బండలలో మేము రాగానే సౌండ్కి ఇరుక్కపోతున్నాయి, లోపలికి వెళ్ళిపోతున్నాయి. మొత్తానికైతే డౌన్ పాయింట్లోకి వచ్చేసాం. అదే వాటర్ ఫాల్, ఇది డౌన్ పాయింట్లోకి వచ్చేసాం. ఇప్పుడైతే ఆ హైట్ పాయింట్ పోయినాం, అది అనిపిస్తుంది వచ్చి ఆ హైట్ పాయింట్ పోయిన ఉండే. ఇప్పుడు వాటర్ ఫాల్ డౌన్ పాయింట్ ఇక్కడ వాటర్ ఫాల్ ఎంజాయ్ చేసి ఇప్పుడు ఆ బండ పైనకి వెళ్తాం. ఆ నుంచి వ్యూ ఎట్లా చూస్తాం. ఇది డౌన్ పాయింట్ ఇదంతా. మీకు కనిపిస్తుంది వచ్చు, దీంట్లో నుంచి వచ్చిన మేము డౌన్ పాయింట్కి రానికి. వాటర్ ఫాల్ చూడండి, మీకు ఇంకా బాగుందంటే మొత్తానికి అయితే వాటర్ ఫాల్ అయిపోయింది. బట్ అలసిపోయినాం మస్తు. ఇక్కడ ఒక 2 minutes కూర్చున్నామని హైట్ పాయింట్ మీద కూర్చున్నాం. ఇంక వెళ్ళిపోవడమే. ఓకే ఫ్రెండ్స్, మొత్తానికైతే కిందికి అయితే వచ్చేసినాము. ఇంక ఇంటికి వెళ్ళడమే. ఆల్రెడీ వచ్చిన రూటే కాబట్టి ఇంకా వ్లాగ్ ఏం చేయను పోయే రూట్లో, ఇక్కడికి ఎండ్. సో ఈసారి వీకెండ్ ఉంటే మీ ఫ్రెండ్స్ తోటి ఎక్కడికో ట్రెక్కింగ్ చేయాల్సిన అవసరం లేదు, వెళ్ళి గాయత్రి వాటర్ ఫాల్కి వచ్చేసేయండి. మీకు సరదా తీరిపోయే ట్రెక్కింగ్ ఉంటుంది ఇక్కడ. ఓకే రైట్ ఫ్రెండ్స్, మాట్లాడి కూడా ఓపిక లేదు, ఓపిక నశించిపోయింది ట్రెక్కింగ్ చేసి. ఓకే బాయ్ ఫ్రెండ్స్, ఇంకో వీడియోలో మళ్ళీ కలుద్దాం. అంతవరకు బాయ్, గుడ్ నైట్, గుడ్ మార్నింగ్, గుడ్ ఆఫ్టర్నూన్ అన్నీ. మరిన్ని వీడియోస్ కోసం అయితే తిరుగుదాం బాబాయ్ ఛానల్ని సబ్స్క్రైబ్ చేయండి, అండ్ లైక్ కొట్టండి, షేర్ చేయండి, ఇన్స్టా పేజ్ని ఫాలో అవ్వండి. తిరుగుదాం బాబాయ్ అని ఉంటుంది.